팅그레숨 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 어서오세요 오늘 팅그레숨 여행을 함께할 가이드 미녀입니다 팅그레숨에서 풍부한 팅그레을 느끼기 위해서는 저의 안내를 잘 따라주시기 바라겠습니다 먼저 여행을 시작하기 전 불을 끄고 가장 편안한 자세로 누워주세요 또한 생생한 여행을 위해 깊은 상상에 빠질 마음가짐을 가져주세요 준비되셨나요? 팅그레숨의 어떤 계절들은 지금까지 익숙했던 것들이 조금 다른 방식으로 느껴질 수 있습니다 그럼 여행을 시작하겠습니다 팅그레숨 팅그레숨에는 사계절이 있습니다 봄 여름 가을 겨울 여기는 봄의 팅그레숲입니다 제가 팅그레숨의 봄은 따뜻하고 향기롭습니다 지금 눈앞에 보이는 저 꽃의 향기를 맡아보세요 팅그레숨의 팅그레숨에서 향기는 코가 아닌 손으로 느낍니다 두 손을 뻗어 부드럽고 가볍게 꽃의 꽃을 감싸보세요 그대로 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 향을 느껴보세요. 그렇게, 그대로, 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 그대로. 태핑꽃이에요. 유리 태핑꽃이군요. 태핑의 향이 온 몸으로 느껴집니다. 태핑의 향이 온 몸으로 느껴집니다. 태핑읽이 온 몸으로 compress다. 태핑의 향이 온 몸으로 온 몸으로 탭핑의 향이 온 몸으로 탭핑의 향이 온 몸으로 느껴집니다. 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 탭핑의 향이 온 몸으로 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 느껴집니다. 조금 더 걸어볼까요? 사방에 새 핀 꽃들이 어울리게 피어있어요. 향이 바람을 타고 진하게 느껴지네요. 저쪽에 핀 꽃들도 아주 아름다워 보여요. 가까이 가서 아까처럼 향을 맡아보시겠어요? 이제 향을 맡는 방법은 익숙해지셨죠? 아까처럼 손을 뻗어 그대로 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 가끔 부드럽게 감싸주세요. 무책한 나무탑 빙고치에요. 견고하고 아주 우아한 향이네요. 우아한 향 나무탑 빙고치의 향이 온 몸으로 느껴집니다. 나무탑 빙고치의 향이 온 몸으로 느껴집니다. 이제 앞으로 조금 더 걸어가 볼까요? 여기는 여름의 팅그레 숲입니다. 여기는 여름의 팅그레 숲입니다. 나무탑 빙고치의 향이 많이 보이네요. 나무탑 사이로 조금 더 가까이 걸어가 보세요. 물매가 보여요. 아주 먹음직스러워 보입니다. 맛을 한번 보셔도 좋아요. 팅그레 숲에서는 향으로 맛을 느낍니다. 우아한 연출을 Extreme 여름의 불안을 집중을 알아보겠습니다. 이곳은 나쁜олет gradual도 나눌 수 있습니다. now that there are some skeletons 꼴을 대고 향을 만 looking for our effects 천천히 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 들이 쉬고 내뱉으면서 들이쉬고 내뱉으세요. 내뱉으세요. 다시 들이쉬고 내뱉으세요. 그렇게 그렇게 향을 맡아보세요. 아주 달고 시원한 수박이네요. 조금 더 드셔도 돼요. 이제 바로 옆에 있는 나무의 열매도 드셔보세요. 아까 알려드린 방법대로 코로 향을 맡아서 들이쉬고 내뱉고 들이쉬고 내뱉고 들이쉬고 내뱉고 들이쉬고 내뱉으면서 허허 한큼은 복숭아네요. 곧 팅글의 숲에 장마가 올 것 같아요. 비가 더 많이 쏟아지기 전에 서둘러 가을의 팅글의 숲으로 가볼게요. 여기는 가을의 팅글의 숲입니다. 시원한 바람이 불어옵니다. 바닥에 누워보세요. 옷이 더럽혀질 걱정 없이 혹여 벌레가 있지 않을까 하는 생각도 없이 아무 생각 없이 그냥, 그냥 누워보세요. 팅글의 숲에서 기분 나쁜 아무런 일도 일어나지 않습니다. 바닥에 그대로 편안히 누워보세요. 바닥에 누웠을 때 느껴지는 감촉 감촉 감촉들을 아주 섬세하게 느껴주세요. 머리를 파란 파센터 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 치얼 풀릴 후 바람 조금 더 조금 더 깊이 바람을 느껴보세요. 머리머리부터 어깨를 타고 내려와 심장 다리 그리고 발끝까지 느껴지는 시원하고 기분 좋은 바람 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 등그릴즈 바람 바람 시원하고 기분 좋은 바람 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 바람을 타고 머리 위로 내려앉힌 코스모스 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 콧노동 코스모스 코스모스 Tingers 코스모스 Tingers 코스모스 Connippare 코스모스 Connippare 꽃잎파리 깜빡 잠든 사이 팅글의 숲 겨울이 왔어요. 여기는 팅글의 숲 겨울입니다. 저기 앞에 보이는 집은 팅글의 숲에 있는 작은 별장입니다. 별장 안으로 들어갈 거예요. 눈길이 미끄러우니 조심히 걸어주세요. 제가 미리 벽난로를 피워놨어요. 벽난로 앞에 있는 소파에 편히 앉아 기대어주세요. 팅글의 숲의 겨울은 아주 춥습니다. 밖엔 눈이 내리고 여긴 따뜻해요. 여긴 따뜻해요. 밖엔 눈보라가 치고 여긴 벽난로가 아주 따뜻해요. 밖엔 눈보라가 치고 여긴 벽난로가 아주 따뜻해요. 밖엔 눈보라가 치고 여긴 벽난로가 아주 따뜻해요. 밖엔 눈보라가 치고 여긴 벽난로가 여긴 벽난로가 아주 따뜻해요. 밖엔 눈보라가 치고 여긴 벽난로가 아주 따뜻해요. 밖엔 아주 춥고 여긴 따뜻해요. 밖엔 눈보라가 치고 여긴 벽난로가 아주 따뜻해요. 밖엔 눈보라가 치고 여긴 벽난로가 아주 따뜻해요. 밖엔 춥고 여긴 따뜻해요. 밖은 아주 춥고 여긴 아주 따뜻해요. 포근한 담요를 덮어드릴게요. 더 더 더 더 따뜻해질거에요. 따뜻한 날로 포근한 담요 따뜻한 날로 포근한 담요 따뜻한 날로 따뜻한 날로 포근한 담요 포근한 담요 따뜻한 날로 포근한 담요 포근한 담요 따뜻한 날로 포근한 담요 포근한 담요 포근한 담요 포근한 담요 따뜻한 날로 따뜻한 날 포근한 담요 따뜻한 날 포근한 담요 따뜻한 날로 포근한 담뇽 포근한 담뇽 따뜻한 날로 포근한 담뇽 따뜻한 날로 따뜻한 날로 포근한 담요 따뜻한 날로 포근한 담요 따뜻한 날로 포근한 담요 따뜻한 날로 포근한 담요 따뜻한 날로 따뜻한 날로 포근한 담요 따뜻한 날 보온한 탐운요 따뜻한 날 보온한 탐운요 따뜻한 날 보근한 탐욕 따뜻한 날로 보근한 탐욕 따뜻한 날로 따뜻한 날로 포근한 담요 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 따뜻한 날로 따뜻한 날로 따뜻한 날로 포근한 담요 따뜻한 날로 따뜻한 날로 잘 자요